بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين وعلى آله وصحبه أجمعين. މިރަށުގެ ލޮބުވެތި އިއްޒަތްތެރި ރައްޔިތުން، މި ޖަލްސާ އަޑުއެއްސެވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތިޔަ ލޮބުވެތި ރައްޔިތުން، ތިޔަ ބޭފުޅުންނާ މުޚާޠަބުކޮށް، މަޢުލޫމާތެއް ދިނުމަށް އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ، ތިޔަ ހުރިހާ ރައްޔިތުންނަށް ހިތުގެ އެންމެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ހޯލް އިންތިޒާމް ކުރައްވާ، ތިޔަ ބޭފުޅުންނަށްޓަކާ މިތަން ތައްޔާރުކޮށްދެއްވި ކަމަށްޓަކާ، މިކަމުގަ އިސްވެ އުޅުއްވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް މަތިވެރި މާތް ނިޢުމަތެއް މިންވަރު ކުރައްވާފަ ތިބި ބައެއް. އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފަރާތުން ވަރަށް މަތިވެރި ތަރިކައެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާޞިލްވެ، އެ ތަރިކައިގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފަމުން ދާ ބައެއް. އަޅުގަނޑުމެންނަކީ މުސްލިމުން، އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދިން މި ނިޢުމަތަކީ އެއީ އިސްލާމްކަމުގެ ނިޢުމަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މާތްކުރައްވާ މަތިވެރިކުރެއްވީ މި ނިޢުމަތް އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވަމުން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ އިންސާނަކަށް ދެއްވާ އެންމެ މަތިވެރި، އެންމެ މާތް ނިޢުމަތަކީ އެއީ އީމާންކަމުގެ ނިޢުމަތް. މި ނިޢުމަތް އަޅުގަނޑުމެން ބަލައިގަތީ ލާ އިލާހަ އިއްލައްލާހް މުޙައްމަދު ރަސޫލުއްލާހި މި ދެ ކަލިމަ ދުލުން ކިޔާ، ހިތުން ތެދުކޮށް، އަދި ޢަމަލުން އެކަން ދެއްކަމުން. އާދެ، އީމާންކަމުގެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް މިންވަރު ކުރައްވައިގެން، އެމީހަކު އެ ނިޢުމަތް ބަލައިގެންފިނަމަ، އެމީހެއްގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެމީހެއްގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށްޓަކާ އެމީހަކު ކޮށްދޭނެ ކަމަށް އެކަލާނގެ އެދިވޮޑިގަންނަވާ. އާދެ، އެމީހެއްގެ ޢަމަލުން އެކަން ފެންނަންޖެހޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާނަން އީމާންކަމުގެ ވަރަށް ގިނަ ޝަރުޠުތަކެއް ހުރޭ. ވަރަށް މުހިއްމު ޝަރުޠުތަކެއް ހުރޭ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އަސާސީ ތިން ޝަރުޠަކީ އެއީ، ލާ އިލާހަ އިއްލައްލާހް މުޙައްމަދު ރަސޫލުއްލާހި މި ދެ ކަލިމަ ދުލުން ކިޔުން. އަޅުގަނޑުމެން މިތިބީ ލާ އިލާހަ އިއްލައްލާހް މުޙައްމަދު ރަސޫލުއްލާހި މި ދެ ކަލިމަ ދުލުން ކިޔައިގެން. އަޅުގަނޑުމެންނަކީ ދިވެހިންނަކީ ލާ އިލާހަ އިއްލައްލާހް މުޙައްމަދު ރަސޫލުއްލާހި މި ދެ ކަލިމަ ކިޔުމާ އެކު، ދިވެހިރާއްޖޭގެ ޤާނޫނުއަސާސީ ބުނާގޮތުން ވެސް މުސްލިމުންނަށް ވެފަ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަށް ހީވޭ އަޅުގަނޑުމެންނަކީ އޮޓޮމެޓިކް މުސްލިމުންނޭ، އެއީ ދިވެހިރާއްޖެ އުފަންވީ. އެހެންނަމަވެސް، އީމާންކަމުގެ ލާ އިލާހަ އިއްލައްލާހް މުޙައްމަދު ރަސޫލުއްލާހި މި ދެ ކަލިމައިން ޙާޞިލުވާ ކަމެއް ހަމައެކަނި ދުލުން އެކަނި ކިޔުމަކުންނެއް ނުވޭ. އެހެންވީމަ ދުލުން ކިޔުމާއެކު ހިތުން ތެދުކޮށް ގަބޫލު ކުރަންޖެހޭ. ބައެއް މީހުން ބުނާނެ، އިސްލާމްކަމާ އީމާންކަން އޮންނާނީ މީހާގެ ހިތުގައޭ، މާ ގިނަގިނައިން އެކަން ނުޖެހޭނެ މީހުންނަށް ދައްކާކަށެއް. އާދެ، ހިތުން ތެދުކޮށް ގަބޫލު ކުރުމަކީ އެއީ، ހިތުން ތެދުކޮށް ގަބޫލު ކުރި މީހާގެ ޢަމަލުތަކުން އެކަން ފެންނަން ޖެހޭ ކަމެއް. ލާ އިލާހަ އިއްލައްލާހް މުޙައްމަދު ރަސޫލުއްލާހިއަކީ މަތިވެރި ކަލިމައެއް. އެ ކަލިމައަކީ ވަރަށް މަތިވެރި ކަލިމައެއް. އެ ކަލިމަ މަތިވެރި ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮނުއްވި އެންމެ މާތް ނަބިއްޔާ، އެންމެ މާތް އިންސާނާއަށް އެކަލާނގެ ޖިހާދު ފަރުޟު ކުރައްވާ، އެ ކަލިމަ މަތިވެރި ކުރުމަށްޓަކާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ކުރެވުނު ހުރިހާ ހަނގުރާމަތަކެއް ކުރައްވާ، އެކަލޭގެފާނު މި ދީން މަތިވެރި ކުރެއްވީ މި ކަލިމަޔަށްޓަކާ. އެހެންވީމަ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށްޓަކާ ކުރެއްވި ހުރިހާ ޖިހާދެއް، ހުރިހާ ހަނގުރާމައެއްގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މާތް ޞަޙާބީން ޝަހީދުވެ، މި ހުރިހާ ބޭފުޅުންގެ ޤުރުބާނީއެއް އަޅުގަނޑުމެންނަށްޓަކާ ވީ، މި ކަލިމަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާރުތަކޮށްދިނުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެން މިތިބީ މި ކަލިމަ ބަލައިގަނެގެން، މި ކަލިމަ ބަލައިގެން ކަމަށް އަޅުގަނޑުމެން ހިތު، މި ކަލިމަ ބަލައިގެން ކަމުގެ އެންމެ ފުރިހަމަ އަސަރެއް އަޅުގަނޑުމެންގެ ކިބައިން ފެންނާނީ، މި ކަލިމަ ދުލުން ކިޔުމާއެކު، މި ކަލިމަ ހިތުން ތެދުކޮށް ގަބޫލު ކުރުން. ހިތުން ތެދުކޮށް ގަބޫލުކޮށްފި މީހާގެ އަޅުގަނޑު މިދެންނެވި ފަދައިން ޢަމަލުން އެކަން ފެންނަން ޖެހޭނެ. އެހެންވީމަ މި އިސްލާމީ ޢަޤީދާގެ ޢިލްމުވެރިން އީމާންކަން، މުއުމިނެއްގެ ޝަރުޠުތައް ފުރިހަމަވި ކަމަށް ލިޔުއްވަނީ ނުވަތަ ކަނޑައަޅުއްވާފަ ވަނީ، ލާ އިލާހަ އިއްލައްލާހު ދުލުން ކިޔުމާއެކު އެމީހެއްގެ ހިތުން އެކަން ގަބޫލުކޮށް، އެމީހެއްގެ ޢަމަލުން އެކަން ދެއްކުން. މީގެ އެންމެ ދަތި ކަމަކީ، ދުލުން ކިޔުން ވަރަށް ފަސޭހަ. ހިތުން ތެދުކޮށް ގަބޫލުކުރުމޭ ބުންޏަކަސް މީހަކަށް ނުއެއް އެނގޭނެ، މީހުންގެ ހިތެއް އެއްވެސް މީހަކަށް ނުއެއް ފެންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ހިތްތައް ވަނީ ފޮރުއްވާފަ. އެހެންވީމަ އެ ކަޝްފުކޮށް ހާމައެއް ނުކުރެވޭނެ. މީހެއްގެ ހިތުގަ އޮންނަ އެއްޗެއް މީހަކަށް ނޭނގޭނެ. އެމީހެއްގެ ދުލުން އޭނާގެ ހިތުގަ އޮތް އެއްޗެއް ބުނީމަ ނޫނިއްޔާ ދެން އެ ކަންތައް މޮޅަށް ދެނެވޮޑިގެން ވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހިތުގަ މި އޮތް އެއްޗެއް މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ފޮނުއްވި އެހެން މީހުންނަށް، މި މުޖްތަމަޢުގަ ތިބޭ އެހެން މީހުންނަށް ފެންނާނީ، އެނގޭނީ އަޅުގަނޑު އެކަން ޢަމަލުން ދެއްކީމަ. އެހެންވީމަ މިކަން ހިތުން ގަބޫލުކޮށްގެން ހުރި މީހާގެ ޢަމަލުން ފެންނަން ޖެހޭ އެންމެ މުހިންމު އެއްކަމަކީ އޭނަ އީމާންކަން ތެދުކޮށް ގަބޫލުކޮށްގެން ހުރިކަން އެނގޭ ކަހަލަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުނިޔެއަށް ފޮނުއްވީ އަޅުގަނޑު މިދެންނެވި ކަންތައްތައް މީހުންނަށް އަންގަވާ ދެއްވުމަށްޓަކާ. އީމާންކަން އެމީހެއްގެ ޢަމަލުން ދައްކާނީ ކިހިނެއްކަން އަންގަވާ ދެއްވުމަށްޓަކާ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ގެނެސްދިން މާތް ދީނުގަ މިވަނީ އިސްލާމްކަމުގެ ރުކުންތަކަކާ އީމާންކަމުގެ ރުކުންތަކެއް ބަޔާންކޮށްދެއްވާފަ. އަޅުގަނޑުމެން އިސްލާމްކަމުގެ ރުކުންތައް ވަރަށް ފުރިހަމައިން އެނގޭ. އެއީ ލާ އިލާހަ އިއްލައްލާހު މުޙައްމަދު ރަސޫލުއްލާހި ދުލުން ކިޔުމާއެކު، ނަމާދު ޤާއިމް ކުރުމާއެކު، ޒަކާތް ދިނުމާއެކު، ރަމަޟާން މަހުގެ ރޯދަ ހިފުމާއެކު، ޙައްޖުވުން. މީގެ ތެރޭގަ އެބަހުރި ބޭރުފުށުން މީހުންނަށް ފެންނަ ކަންތައްތައް. އަނެއްބައި އެބަހުރި އަނެއްބައި ޢަމަލުތައް އިންސާނާގެ އެކަނި ހުރެގެން އަދާކުރާ ކަހަލަ ކަންތައްތައް. މިހާރު ބައެއް ކަހަލަ އަޅުކަންތައްތަކީ އޭނަޔާ އޭނަ ހެއްދެވި ފަރާތާ ދެމެދު އޮންނަ ކަމެއް. އެކަން މޮޅަށް ދެނެވެންވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެން މީހަކު ރޭގަނޑު، ރަމަޟާން މަހުގެ ރޭގަނޑު ހާރު ކައިގެން ކޮޓަރިއަށް ވަދެ ހުރެގެން ކިތަންމެ ބައިވަރު އެއްޗިތަކެއް ކިޔަސް އެހެން މީހަކަށް ނޭނގޭނެ. އެއީ އެތެރޭގަ ހުރެގެން އޭނަ ކިޔަނީ. އެކަމަކު މޮޅަށް ދެނެވޮޑިގަންނަވާނީ އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އޭނާގެ އީމާންކަން އިމްތިޙާނު ކުރެވޭ ޙާލަތެއްގައި ކާއެއްޗިތަކެއް ނުވަތަ އެހެނިހެން ކަމެއް ވެސް އޭނާގެ މީހުންނަށް ނުފެންނަ ފަށު ހިސާބުގަ އޭނަޔަށް ލިބުން. އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ އެހެން މީހުންނަށް ނުފެންނަ ހިސާބުގަ އަޅުގަނޑުމެންގެ އީމާންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރައްވާ ކަހަލަ ކަންތައްތައް ކުރަނީ. އެކަހަލަ ފުރުޞަތުތަކެއް ބައެއް މީހުންނަށް ލިބުނީމާ އެ ފުރުޞަތުތަކުގެ ބޭނުން ހިފާ. އަޅުގަނޑު ނުދަންނަވަން އަޅުގަނޑުމެން ކާއެއްޗިހިތައް ކޮޓަރިއަށް ވަދެ އެންމެން ކާ ވާހަކައެއް. އަދި ކާން ޖެހޭނެ ވާހަކަ ވެސް، ކާކަށް ނުވެސް ޖެހޭ ނުވެސް ކާނެ. އެހެން ނަމަވެސް، ހަމައެކަނި އަޅުގަނޑު މިދެންނެވި މިސާލެއް، މިކަހަލަ ކިތަންމެ ކަންތައްތަކެއް އެބަހުރި މީހާގެ އިމްތިޙާން، މީހާގެ އީމާންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާން ކުރެވޭ ކަހަލަ ކަންތައްތައް. އާދެ، އެ އިންސާނާގެ ޢަމަލުން އެކަން ދެއްކުން. މި ދީނަކީ، އިސްލާމް ދީނުގަ މިއޮންނަނީ އަޅުކަންތައްތައް، ހަމަ އޭގެ އިތުރުން މިއޮންނަނީ އަޚްލާޤުގެ ބައިވެސް އައިސް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވާފަ އޮންނަނީ، "إنما بعثت لأتمم مكارم الأخلاق." ހަމަކަށަވަރުން ތިމަން ﷲ މި ދުނިޔެއަށް ފޮނުއްވުނީ މަކާރިމުލް އަޚްލާޤް ނުވަތަ ރީތި އަޚްލާޤްގެ ސިފަތައް ފުރިހަމަ ކުރެއްވުމަށްޓަކައި. ތިމަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވީ މީސްތަކުންނަށް އަޚްލާޤީ މާތް ސިފަތައް ދަސްކޮށްދެއްވުމަށްޓަކައި. އެހެންވީމަ، އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފައި ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި މީހާގެ އީމާންކަން މި ޢަމަލުތަކުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކައި. އާދެ، މީހާގެ ވާހަކަ ދެއްކުމުގެ ބަހުރުވައިން އެހެން މީހުންނާ މުޚާޠަބު ކުރާ ކުރުމުން، ގޭން ނުކުމެ މަގުމަތީގަ ހިނގާ ހިނގުމުން، އަނެކަކާ ދިމާލަށް ބަލާލާ ބެލުމަކުން މިއީ ވެސް މީހާގެ އީމާންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރައްވާ ހިނދުކޮޅުކޮޅު. އެހެންވީމަ، އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ މި ދުނިޔެއަށް އުފަން ކުރުމުގެ ބޭނުން އެކަލާނގެ އަންގަވާފަ މިވަނީ، ހަމަކަށަވަރުން ތިމަން ﷲ އިންސާނުންނާ ޖިންނީން މި ދުނިޔެއަށް އުފަން ކުރެއްވީ ތިމަން ﷲ އަށް އަޅުކަން ކުރުމަށޭ. ތިމަން ﷲ އަށް އަޅުކަން ކުރުމަށޭ. އަޅުގަނޑުމެން މި ހުރިހާ އެންމެންނަށް އެކަލާނގެ މި ދުނިޔޭގަ ދެއްވި ހުރިހާ ޖިންނީން އެކަލާނގެ އަޅުކަން ކުރުމަށް މެނުވީ ނުލައްވާ މި ދުނިޔޭގަ. ހަމައެކަނި އަޅުކަން ކުރުމަކީ ދަންނަވަންތޯ، ބަންގި ގޮވީމާ މިސްކިތުގަ ނަމާދު ކުރުން އެކަންޏެއް ނޫން. ރަމަޟާން މަހު އައިމާ، ރަމަޟާން މަހުގެ 30 ދުވަހުގެ ނުވަތަ 29 ދުވަހުގެ ރޯދަ ހިފުން އެކަންޏެއް ވެސް ނޫން. މުދަލުގެ ވެރިން، މުދާ އެމީހެއްގެ އަތުގަ ގިނަވީމާ، އެއިން ފަޤީރުންނަށް ބައި ހަމައެކަނި ޒަކާތުގެ ގޮތުގަ ނެރުން އެކަންޏެއް ވެސް ނޫން. ފައިސާވެރިން އެމީހުން އަތުގަ ފައިސާ ގިނަވީމާ، ޙައްޖުގެ ފަރުޟު އަދާކުރުން އެކަންޏެއް ވެސް ނޫން. މިއީ އިސްލާމް ދީނުގެ އަސާސީ ރުކުންތައް. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް އަޅުކަން ކުރުން ހިމެނެނީ އިންސާނާގެ ހުރިހާ ޢަމަލެއްގަ. އަޅުގަނޑުމެން އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެއަށް ކައުކުރައްވާފަ ވަނީ މިދެންނެވި އިންސާނާ ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކައި. އެހެން އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑުމެންގެ ތެރެއިން އެކަކު އަނެކަކާ ބައްދަލުވާ ހިނދު، އެކަކު އަނެކަކުގެ މޫނުމަތީގަ ހިނިތުންވެލުމަކީ އެއީ ވެސް އަޅުކަމެއް. އެހެންވީމަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "تبسم في وجه أخيك صدقة." ތިބާގެ އަޚާގެ މޫނުމަތީގަ، ތިބާގެ އަޚާގެ ކުރިމަތީގަ ހިނިތުންވެލުމަކީ އެއީ ޞަދަޤާތެކޭ. މިހާރު ޞަދަޤާތް އަޅުގަނޑުމެންނަށް އާއްމުކޮށް މިއެނގެނީ ފައިސާވެރިން އެމީހުންގެ ފައިސާއިން ނިކަމެތީންނަށް އެހީވުމަށްޓަކާ އެއްޗެއް ދިނީމަ އަޅުގަނޑުމެންނަށް މިއެނގެނީ މިވެނި މީހަކު މިވެނި މީހަކަށް ޞަދަޤާތް ދިނީ. ރަމަޟާން މަހުގެ ސަވާބު ޙާޞިލް ކުރުމަށްޓަކާ ރަމަޟާން މަހުގެ ރޯދަ ހިފުމާ އެކުވެސް އެ ރަމަޟާން މަހުގެ ހިފާ ރޯދައިގެ ސަވާބާ ގިނަގުނަ ދަރުމަ އިތުރަށް ޙާޞިލް ކުރުމަށްޓަކާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަވޭ ޞަދަޤާތް ކުރުމަށް. މިފަދަ މީހުން ކުރާ ޞަދަޤާތުގެ ސަވާބު އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ދޭދޭ ދެމީހަކު، ކޮންމެ ދޭދޭ ދެ ފަރުދަކު އެކަކު އަނެކަކަށް ބައްދަލުވާ ހިނދު ސަލާމް ކޮށްލުމުން އެ ސަވާބު ޙާޞިލްވާނެ. އެހެންވީމަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "تبسم في وجه أخيك صدقة." ޢަރަބި ބަހުން ތަބައްސުމް މި ކިޔަނީ ހިނިތުންވެލުމަށް. ހަމައެކަނި ހިނިތުންވެލާށޭ ތިބާގެ އަޚާ ކުރިމަތީގަ. ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑާ ދޭތެރޭގަ އިހާނެތިކޮށް ކަމެއް ކުރި މީހަކަށް، އަޅުގަނޑާ ދިމާލަށް ބަދުބަހެއް ބުނެފަ ހުރި މީހަކަށް، ނުވަތަ އަޅުގަނޑުގެ އާއިލާއަށް ގެއްލުމެއް ދީފަ ހުރި މީހަކަށް، އަޅުގަނޑާ ދޭތެރޭގަ ނުނިޔަތްލައިގެން އުޅުނުކަން އަޅުގަނޑަށް އެނގި ހުރި މީހަކަށް މަގުމަތި މިތާ ކަންމަތިން އަޅުގަނޑަށް ބައްދަލުވި. އެހެން ނަމަވެސް އަޅުގަނޑު އެމީހަކު ފެނުނު ފެނުނީމާ، ހިނިތުންވެލާ ޙާލު އަހުވާލު އަހާލާ ހެދުމަކީ އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘްފުޅުގެ މުރާދަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މިހެން ދިރިއުޅޭއިރުގަ، ޚާއްޞަކޮށް މިކަހަލަ ކުދިކުދި މުޖުތަމަޢުތަކުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ އެކަކު އަނެކަކަށް އެނގޭ މީހުން، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ އެކަކުގެ ޢާއިލާ ރަނގަޅަށް ދަންނަ މީހުން، ކާފަޔާ، މާމަޔާ، މުނިމާމަޔާ، ބޮޑުދައިތަޔާ، އެއްބަނޑު އެއްބަފާ މީހަކު ހުރިހާ އެންމެން އަޅުގަނޑުމެންނަށް އެނގޭ. އަޅުގަނޑުމެންގެ ޢާއިލާގެ ތެރެއިން ކިތަންމެ ކުޑަކަމެއް ވިޔަސް އެންމެންނަށް އެނގޭނެ. އެހެން މިފަދަ ކަންތައްތައް ދިމާވެފަ ހުންނަ މީހުން ހުންނަ ހިނދުގަ އަޅުގަނޑުމެން ޖެހޭނެ އެކަކު އަނެކަކާ ދިމާވާ ހިނދު ބައްދަލުކޮށް ވާހަކަ ދައްކާ ހިނދު މިފަދަ ކަންތައްތައް ހިމެނެނީ ދަންނަވަންތޯ އަޅުކަމުގެ ތެރޭގަ. އެހެންވީމަ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ޙަދީޘްފުޅުގެ މުރާދަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ވަޙީ ބަސްފުޅުގެ މުރާދަކީ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ﷲ އަޅުކަން ކުރުމަށް މެނުވީ ތިމަން ﷲ އިންސާނުންނާ ޖިންނީން މި ދުނިޔެއަށް ނޫފައްދަވަމޭ. އެހެންވީމަ މި ދުނިޔެ އުފައްދަވާފަ އޮތުމުގެ މަޤްޞަދަކީ އެއީ. އަޅުގަނޑު މިދަނީ ވަރަށް ކުޑަކުޑަ މިސާލެއް، އަޅުކަމުގެ މިސާލެއް. އާދެ، އަޅުކަން ހަމައެކަނި ހިމެނެނީ މިދަންނަވަނީ ނަމާދު ކުރުން އެކަންޏެއް ނޫނޭ. އެހެން މީހަކާ ދެމެދުގަ ހެޔޮކޮށް ކުރެވޭ މުޢާމަލާތަކީ އެއީވެސް އަޅުކަމެކޭ. މީ އެއްކަންތައް. ދެން ކޮބާތޯ އެކަކު އަނެކަކާ ދޭތެރޭގަ ދެބަސްވުމެއް ހިނގާ ހިނދުގަ އެކަކު އަނެކަކަށް މާފު ކުރުން. އެކަކު އަނެކަކަށް މާފު ކުރުން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ނިކަމެތި ޔަތީމެއްގެ ގޮތުގަ ލިޔަން ކިޔަން ނުދަންނަ ބޭކަލެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެއަށް ރަސޫލެއް ކަމުގަ ފޮނުއްވި. އެކަލޭގެފާނު ފޮނުއްވީ ޤުރައިޝް ވަންހައިގެ ބޮޑު ބައެއް. އެމީހުންގެ ތެރެއަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުޑަކުޑަ ނިކަމެތި ކުއްޖެއް ގޮތުގަ އުފަން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މި ރަސޫލެއް ގޮތުގަ ފޮނުއްވީ އެކަލޭގެފާނުގެ އުމުރުފުޅުން 40 އަހަރުފުޅުގަ. ފޮނުއްވުނުއިރު އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކަމަށް ﷲގެ އަމުރުފުޅާއި ގޮވާލެއްވީމަ އެކަލޭގެފާނު ހާދަހާ އިހާނެތިކޮށް މީހުން ކަންތައް ކުރިއޭ. އެކަލޭގެފާނު ސަޖިދަފުޅަށް އޮންނަވާއިރުގަ، ދަންނަވަންތޯ ސަޖިދަފުޅަށް އޮންނައިރުގަ، ގެރިބަކަރި ކަތިލާފަ ހުންނަ ކަރުގޮހޮރު ގެންގޮސް އެކަލޭގެފާނު ސަޖިދައަށް އޮންނެވިއިރުގަ، އިސްތަށިފުޅަށް ބުރިކަށިފުޅު މައްޗަށް އަޅާ އެމީހުން އެކަލޭގެފާނަށް ނުކުރާކަށް ކަމެއް ނެތް. އަޅުގަނޑުމެންގެ ތެރޭގަ މީހަކު މިހާރު އަތުގަ މަސް ކަނޑާފަ އައިސް އަތުހުރި މަހު ލޭ ނުވަތަ މަސް ވަހައިގެން މީހަކަށް ގައިގަ އަތްޖެއްސަސް އަޅުގަނޑުމެން ނަފްރަތު ކުރޭ. އެއީ ނުރަނގަޅު ކަމަކަށް ވާތީ. އަޅުގަނޑު މިދަންނަވަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތަށް ﷲ ފޮނުއްވި އެންމެ މަތިވެރި އިންސާނާ. މި އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަށް މަގުދެއްކެވުމަށް، ހިދާޔަތް ދެއްކެވުމަށް، މި ޢާލަމު ނިމެންދެން އެންމެ ފަހުގެ ރަސޫލެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރަސޫލާޔަށް އެމީހުން ހެދި އިހާނަތި ގޮތްތަކުގެ ތެރެއިން އެއްކަމެއް މިދެންނެވި ކުޑަކުޑަ ކަމެއް އެކަލޭގެފާނު ނަމާދުފުޅު ކުރައްވަން ސަޖިދައިގަ އޮންނަވާ ހިނދު، މި މީހުންތައް އައިސް އެކަލޭގެފާނުގެ ގައިކޮޅަށް އިސްތަށިފުޅު މައްޗަށް، ކަނދުރާފުޅު މައްޗަށް ތެދުވެވަޑައި ނުގެންނެވޭ ފަދަ ގޮތަކަށް އެކަލޭގެފާނުގެ ގައިކޮޅު މައްޗަށް ބަކަރި ހަންތަކާ، ކަރުގޮހޮރުތަކާ، ލެޔާ، މިކަހަލަ ހުރިހާ މުޅަތަކެތި ގެނެސް އަޅާ. އެކަލޭގެފާނުގެ ތުއްޕުޅު ދަރިކަނބަލުން ފާޠިމާ ރަޟިޔަﷲ ޢަންހާ ކީރިތިފުޅު ކުރައްވަމުން އެކަމަނާގެ ބައްޕާފުޅުގެ ބުރަކަށިފުޅު މަތީގަ ހުންނަ މި ކުނިގޮނޑު މި އެއްޗިހި ނަގާ އެއްފަރާތް ކުރަނީ. މީ އެކަލޭގެފާނަށް އެމީހުން ކުރިހާ ދުއްތުރާތައް އޭގެ ތެރޭގަ އެއްކަންތައް. މީގެ ތެރޭގަ އެކަލޭގެފާނު ނަމާދު މިސްކިތަށް ވަޑައިގަންނަވާ މަގުމައްޗަށް ކަށިއަޅާ، ގަސްގަހުގަ ހުންނަ ކަށި ގަސްގަހުގެ ގޮފިތަކާ އެއްޗިހި އަޅާ، އަސިކަށިތަކާ މިފަދަ ހުރިހާ އެއްޗިހިތަކެއް އަޅާ އެކަލޭގެފާނަށް ދުއްތުރާ ކުރަމުން ގެންދިޔަ. އެހެންނަމަވެސް ދަންނަވަންތޯ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅާއެކު 13 އަހަރު ވަންދެން ސިއްރިއްޔާތުގަ މިފަދަ އިހާނެތި ގޮތެއްގަ އެކަލޭގެފާނު މީސްތަކުންނަށް ދީނަށް ގޮވާލައްވަމުން އުޅުއްވަމުން އުޅުއްވަމުން ގޮސް 13 އަހަރު ވީމަ، ދެން އެކަމާ ކެތްތެރިވެވަޑައި ނުގެންނެވުނީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް މަދީނާއަށް ހިޖުރަވެވަޑައިގަތީ. 13 އަހަރު މި ވޭން އެކަލޭގެފާނު ތަޙައްމަލް ކުރެއްވުމަށްފަހު، މަދީނާއަށް ހިޖުރަވެވަޑައިގަތީ މަދީނާގެ އަހުލުވެރިން އެކަލޭގެފާނަށް އިސްތިޤްބާލުކޮށް، އެކަލޭގެފާނަށް ވެލްކަމް ކުރި، އެކަލޭގެފާނަށްޓަކާ ދައުލަތެއް އުފައްދުމަށް ފުރުޞަތު އެބައިމީހުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެރުވި. މަދީނާގަ މި ދުނިޔޭގަ އެންމެ ފުރަތަމަ މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަމާއެކު ފޮނުއްވުމުން އުފެދުނު އެންމެ ފުރަތަމަ އިސްލާމީ ދައުލަތް ޤާއިމް ކުރެވުނީ މަދީނަތުލް މުނައްވަރާގަ، އަލް މަދީނާގަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާއަށް ވަޑައިގަތީމަ، މަދީނާގެ އަހުލުވެރިން އެކަލޭގެފާނަށް ހެޔޮކޮށް ހިތާ، އެކަލޭގެފާނާ ބައިވެރިވެގެން އެހީތެރިވެގެން އިސްލާމް ދީން މަތިވެރިކުރުމަށްޓަކާ ޖިހާދުކޮށް، އެކަލޭގެފާނަށް ތަބާވާ އެތައް ހާސް މީހުންނަށް ގިނަވި ހިނދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅާއެކު އެއްކަލަ ފަހާ ބޭރުކޮށްލެވުނު ރަށަށް އެކަލޭގެފާނު އަނބުރާ ވަޑައިގެންނެވީ މައްކާއަށް. އެތައް ހާސް މީހުންގެ ބޮޑު ސިންގާ ލަޝްކަރަކާއި އެކަލޭގެފާނު ބާރުވެރިކަމާއެކީ ވަޑައިގެންނެވުނީ މައްކާއަށް. ބޮޑު ލަޝްކަރަކާއެކީގަ، ހަނގުރާމައިގެ ލަޝްކަރެއް ހަތިޔާރުތަކާއެކީ އެކަލޭގެފާނު ވަޑައިގެންނެވީ ޢިއްޒަތާ ޝަރަފާއެކީގަ ނިކަމެތިކޮށްލާފަ ރަށުން ބޭރުކޮށްލެވުނު. އެކަލޭގެފާނު ވަޑައިގެން މައްކާއަށް ވަޑައިގެންނެވީ މައްކާގެ ކުޑަކުޑަ ހަނގުރާމައެއް ހިނގި. އެހެންނަމަވެސް، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބިޔަ ބޮޑު ލަޝްކަރު މައްކާގެ ތިބި ޤުރައިޝް ވަންހައިގެ މިހާރު ދަންނަވާނަމަ، ނިކަމެތި މީހުންނަށް ފެނުނީމަ، އެމީހުން ހަތިޔާރު ބަހައްޓާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ